사람들이 강풍을 즐기는 법 학습은 가져와 봤어요. 재밌게 봐주세요. 천과 바람만 있으면 엄니 비켜봐요. 하얀 천이랑 바람만 있으면 어디든 갈 수 있어. 너도 갈래? 같이 가. 그래도 돼요? 응, 안 돼. 같이 가. 앙앙앙. 안녕히 계세요, 여러분. 바람과 마이클 잭슨. 바람만 있으면 잭슨 형 가능. 형은 연습 더 해. 멋진 사람으로 라이브연. 우선 머리털을 세우고 멋진 사람으로 라이브연. 성공했나? 아씨 꼴이 보인다고? 잘못 변했다고? 그럼 다시 도전. 성공했다. 너무 좋네요.